nhà linh tu nọ cũng giật thả chuẩn gì liều phân tu na du nhà linh tu thả lò thiệt ít giờ giờ thì nhà linh tu nọ họ giống một thả một tàu lò dê rồng long đi cha lò bê cùng long với chiếc lò dê lò chở đôi chân nhung nhau trộn số hoa số chùa nọ xí thiệt thằng em long ta lò chùa thọ cái này sẽ là chuẩn gì cho cái nọ cái nhà rồng xí na nhà linh tọt ta thầu liều phân tu tu muốn nên quay dài kho tuần sáng cầu chìm để nó đó cái rồng lò lợ ủa giờ lửa phăng tàu sĩ tụ mở răng tàu tôi một lòng ủa giờ say tua nhớ rồi sa đa tên đó chạy thầu nó tụ tuôn chua lì xăng đó nó nơi thế để cho chê nơi cho kế ủa là một chỉ cho tuôn sản cầu chín đó nó lâu xưa nó lửa phăng thiết tàu hải trâu chữ rõ say tua hả tia cú chỉ tàu bao trăng hả tia giờ vị lịch già tụ tuôn chua nè họ mua tay mà đã chỉ ấy có thế để mua tụ tuôn chua nào tua tua họ bây giờ mà chăng của tụi tuân chùa tòa này chính là tòa tiề thia tiề sĩ của tháp phòng ít cho lù rồi co giờ có những gì tụi nên dàn chẳng đỡ hú có tòa sẽ kiện dàn chẳng chế nu toàn tây nó có co chỉ sau một món mòn gen chúng mà bao một tòa lên ta tiề sĩ giờ tiề có những tụi nên xia lì hiện tại tu xia phê xia tiền trả mà ít nu toàn tây nó có những chỉ tàu ít chờ dùng tòa kia lên ta nữa giờ chúng mỗi tụi nên ý tu đã tuân trọng từ là một gió cỏ chứ hả? Thảo lời phân phòng tay cho lù lên nó trâu giờ say tủa. Ủa trời giờ say tủa cô trọc anh nhua xìa đùa lì lợi thịa. Tìa xin nó cô xá hả tìa tên nó cho giờ ít cho nhu lù phòng sư. Nhà yếu chứ mùa đã chửi thịa. Giờ giờ say tủa cho chơi đi cá lìa. Giờ ô nhu khó nhó lò một chữ tàu trâu lì ý lúc lì trưởng cầu cho tỏ cá nó sư. Ủa chả mùa ít nu, chả mùa bê tù lâu bà xua, lấy cô chả y lãng y tù chín nặng. Xe y lãng y trang ta, thì ế y lãng y lũng na, khua trong tờ ta. Lỡ chả chê lê tàu kế, thì tùa cho cho hậu chú rõ sáy tùa, lấy lúc rẻ lúc rõ hậu nọ. Thảo lê tàu kế tùa cho hậu chú rõ sáy tùa, lúc rẻ lúc rõ. Ủa trong tàu tù mông yên chai, thì lấy yên chân lọ cơn cầu. Tìa xe chá xua nó tùa cho, lấy cô chả tùa nông. Cho mông tờ nọ. Ủa chà, chờ mấy tù xuống cái lùa sầu nơi tù nặng. Thế tiếp lời là một trò hộ á, chờ là một nông, ổ nẻ chí nhá rồi bể lúc chế rồi bể to hả tìa. Ô, nẻ lo thế chí lo, nẻ bởi nhá chế lạ. Ổ nẻ chí nó, cô chờ tên tùa hả tìa, ô nhá là mà, nẻ tùa là chó lùa. Chế tù luôn thì nó, thì lại tê cho ổ nẻ chí nó, tìa ờ, bể tùa cơ. Thảo nó, chế, ờ, ổ nẻ chí nó, tù lần chí thì lại tên tùa, thì hại cho tù lùa nó hả tìa. Ô giờ lùa mà cô chỉ tàu nó ít tùm xua do hai lùm mong măng bồ lì co đi chế con nè thế có gì là do ít tù từ giờ mong bò chế tù giờ lùa nó thế là tên tùa rõ nè gì nó hả tiệt ô nè lo thế gì lo họ chẳng tiệt là chế cú giờ mong à cú chỉ giờ xua ở tù nó giờ của ở tù đã lâu à cái giờ xua họ cú giờ mong tiệt gì ta xin nó cú tàu mồi vua cú bà nè giờ xua lại chế à, cụ tư muốn trả lời nhau tàu bê lúc xong dừng cầu nó lại. Em nu nó cụ trả cái là xe của cụ tê cụ chờ cụ rẻ cụ rò nó. Chạy tôi lần chính trên chia ta chạy trong lên nhiều bao cụ chỉ bao. Tôi lần chỉ thiết giờ thì à mẹ tu có hai tiếng có giờ mong nó. Tiếng sư vật già trong này có luôn chơi mua cũng gì là. Trong này cũng phải nhiều bao có tiếng sư trong này có giờ lợi đây của hàng giờ chỉ tàu đi thế. Ấy có giờ lần tư. Chị giờ luôn mà lấy tên tua thì ô cú những ít chữ nhỏ hầu như hầu rõ nó chùa giờ cú tàu một tờ một thiên nòn thiên hầu tờ mù cứ nhà cứ chia ô đã ô rõ là ấy tí tàu bê đôi sông trường cầu nó cú mà đi trò cá lò cho thầu này đôi giờ đôi rõ nó xứ bây giờ chùa cú tụi mình cứ giờ ấy cú xa lòn thiên nữa thế cho nằm trò cú nhỏ nó nè cú luôn bê hoa yêu sang nó cú tụ à mày cứ luôn bê hoa lì sang nó chế lúc xưa họ thấu nó tu lần chỉ nó tiếc giờ thì ô họ chẳng tiếc chỉ có giờ mình tu dụ sang bây giờ ô ở chả còn chạy một tiền tệ rồi à tổ áp xuống nó có trở lại đây có là trở cũng tự chịu bao cỏ lại thế thấu nó chỉ dụ sang thì là hại cho tu chỉ lon để nó hạt tiếc ô cũng những chuyện do có giống giờ ta lon trả tiền ra có là những lưu ông cứ tiền chùa thế cũng những bao cơ chế lúc xưa thì nó chế tù chỉ lo là thế giờ thì ô giờ đây nó chế lo cho hậu chế là lo sót hậu chế cho mua đất chỉ bé mà đi thả chế ở tù xuống nó bây giờ nó ở tù đã lâu
ที่เรามันจะจะอยู่สังเลยที่จังกาเรามันจะหุ่นเจยังเลยนออยู่สังที่เราหายจะตุจิล้อนะฮะเดียโอ้จิล้อว่าจะไปหลับสระบนดักเกนได้กูตุกือรุ่นยาเจที่หอบปอหอบปวดตาที่ชิบปอจังยัยเจละยังเลยนอกูสันนงก็เช่แต่ชินอกูเนี่ยกือห้องมันยัดถูกขัดตื่นละว่าจะกุนเทียนึอ่าหลับชิบปอเนื้อเลยเจตุจิล้อนอเทียจะเต้นตัวเทียหายจะอยู่สังฮะเดียมิตู่ก็ชอบตุเชียนะมอก็ตุมีกือหลีสังตื้อตัวจอเป้เจ้เป้ลูกหยงจันเตละวิยาจ้าเกจจอนเน่เน่นหม้อรัวดาลัวจ้าเช็ดแช่งหึงคีไอจ้าทั่วเก้อก็ตัวมีกุหลีสังที่เลยตัวตัวละเจลูกเสือหนออยู่สังเทียเจอวัวกุมป้องท้าหายเกียรตุจิล้อหนอหายเตียจิล้อก็หายดาลหายเตียก็ชิชอดากูไหลตุจิล้อหนอเทียเจอหายเตมิตู้อีเจอปวดท้องกูยังปอดในยาวๆหลอมูละในจัดจ่อเหยื่อวนจ่อวนจัวก็ตัวมีกือหลายยังจัดจ่อเหยื่อก็เดี๋ยวชิก็จินจ่อหนึ่งย่อตีท้ายหนึ่งนี่ไอ้นู่นน้อหนึ่งยังตัวเลยเตี้ยนี่เฉาจีเต่าจ่อก็หลอกวนหนึ่งอีจงจีละปีก็หลอกกันอีจัวละนะมอไอ้ก็ตัวมีกือตีจ่อก็เจละโอ้เท่านั้นลูอยู่สังกัวกัวลูอยู่สังเทียจะหายเกียรติจิล้อหน่อยเทียจิล้อกูยังจริงจังก่อนเลยตาอยู่จู่ยก็ด่ากูเลยซื้อกูตัวมีกูยังจิตเอาตัวเลยกูยังจะเนี่ยนุ่มบ่ชัวบ่กูตัวมีกูล้วนซีเทียนอกขัดเถอะกูกูยังเนี่ยนุ่มบ่ชัวบ่กูตัวมีกูเทียอือรุ่นนั่งยังจะเนี่ยนุ่มย่อเลยกูเอวจันนุ่มนอก็เจริญเถอะกูตัวมีกูตัวเลยเนาะกูยังจริงจังก่อนเกียรติตาตอนนั้นตัวจิล้อเทียจะเทียมิตู้จะกูยังหายแล้วก็จริงจังเดี๋ยวจีดวนเดี๋ยวก็สาซื้อกูจะหายเตาลีนอเคียเราก็ซื้อเดี๋ยวก็ตัวมีกือยังตัวเป้ดูชงจันเตละวิญญาจะเกจจอนเนี่ยไอ้นี่ลังใหญ่ไม่ยอคอเท่าก็ตลอดจ้าเดี๋ยวช่วยเปอร์อาดูก็ใช่เลยซื้อยังก็ช้าใช้ก็ตัวมีกือรุ่นจานอก็เตาเก๋หมดเลยตัวปนจุดตรงแล้วตัวมาโฟลตัวปนจูเป้ดูชงนอนเชลูกวันจ่าตัวเตี้ยตาละเจลูเชียร์ถนออยู่สังจีเชียร์โลอยู่สังกัวกัวกึ่งกูอยู่สังเทียจ่าหนงเกียตุจิล้อนะฮะเทียจิล้อยอลีนอกูตุมีกือหอตัวเต่าลีจ่าปวยยอเนื้อแช่ปลาเนื้อจีเต่าหน่อโตหูเนื้อแช่เชิงขีเนื้อตัวซื้อลอยยอม้วนหนึ่งเงี้ยชอบจืดวัวเพยวัวใช้จีเต่ากูตุมีกือเนาะเจลูเชียร์ถนอโลตุจิล้อนะเทียจ่าเทียมิตูกูอยากเคลียจิตเอาตัวก่อนนะกูรออยู่เป้าจีจงเทียจะกูจีบอกก้าเคลียก็ไอ้ก็ชอบตุเชียแต่เดี๋ยวกูจะจิ้มมาปังสือเคลียตัวก่อนนะเท่านั้นโลจะเจ้าวัวเราอยู่สังจิตเทียเสียจีเนี่ยกูกลัวอยู่สังจะเจ้าเติบเลินตัวจงสั่นจู่เที่ยวมันนองอีจีทุอีจีรอจงเลยเลยยังจีสักเคลียเที่ยวจีสักปูเต็มเหมือนเราอยู่สังเป้าเลยเท่าจีรอใส่ตัวนอทั้งอ่ะเที่ยวอยู่สังจ่อก้ารอเลยมาจู่เราใส่ตัวอีเจชงนาที่หนึ่งชายหังละเพราะว่าที่หลังก็ว่าจะเอาตัวมุดชอตุ้นจวนนั่นละตัวมันก็ยังชายเก่งกูท่านน้องก็ยังหายตรงก็ได้ป้อนยังไม่หนัวเขาเดียวตาชิโนมาหนึ่งท็อกที่อีขยะได้จีโตอยู่สังโป้กินแต่เนื้อเจจู่เราใส่ตัวยังว่าหังรอตัวจะหนึ่งยอดจะหัวใจหัวรอนอเขาเดียวเรื่องตื่นจะมาปังเสือที่อยู่สังเขาเดียวหนึ่งตัวกือเป้อุลิจ่าตรงที่ตัวเลยนะมาตอนเด็กกูยังว่าจีเจ้ต่อเสียกินแต่เนื้อมาเนี่ยอยู่จุดจังเนี่ยได้รู้ก่อนงเนี่ยได้ขอนเจ้าเกิดก่อนต่อเนื้ออย่าอยู่สังเจ้าป้อเทียเอกูป้อแต่เรื่องตีตัวหายแต่ต้องมั่งนอนเลยเจ้ตอนเด็กอยู่จุดตัวเราหมดละอีปวยจ้าเนื้อท่านอ่ะจะอยู่สังเจ้ามุนงได้เรื่อยหัวจ่อนงที่นงชัวละละจัวหายเดียก่อนจะมุ่งเรื่องเต็มเต้ไปรู้ชงจันได้นอนลิสังใช้ปลาเนื้อจอดเนี่ยเนื้อจมูกน้ำมัวหูเนื้อแช่แข็งเงินคีเนื้อที่ลิโตหมูปลอมหมูตัวละซื้อต่อเลยปอกซื้อเจลิสังตือตัวละเอลูลูแล้วเราจะปอกก้าโอจ่าตือแล้วที่ลิเจจิเชื่อมลิสังหมูโฟล์ละตัวปวดตีซื้อเจยูสังที่ลิปอกหัดเดียร์เราเนาะเจเตยเรายังชิยอดได้ละเตยเราจะเนื้อจีเป็ดสังเนาะแล้วยังหายเตียละเช่นในตัวมีกือหลีสังยิ่งตัวตาลุ่นหนังจอดเชียร์เลยเตีย
ทาวนอจะอยู่สังกอกว่างเกินก็อยู่สังเทียเจอหาเตียไม่คืออยากกูหลั่นจอก่อนยอเอกูจิตช่อมอวดาอวดรอเอจะจอนเย่แล้วอื้ออลังจอนเย่เอจูอื้อเตายอวะเกวะคือวะตีชิลูชิปาเอ็นเจนเนนูนออื้อตีอวดรุนังลวนชีจะอื้อจะจอนเย่จูมวนเนี่ยมวดจีจูมวนมัวฮาวลอจูอื้อยอชอเชชออื้อกือตีมวลุนจีมวลวนชีเอวจานูนอกูจอกะหลอจอเอกูตีหลอมวนเนี่ยมวดจีมัวนามัวเฮาสืบเตสืบเชื่อแล้วเรากูเนี่ยจีนอก็ลุ่มมองชงเอ้กูหล่อจ้ากูเนี่ยนอก็ลุ่มมองหัดเดียก็ตีตัวละเป้ชงรันเตเอวจากูจะตูเชียดกูตูเข่งตามเบาเลยนอจอกาหล่อจ้าเอเนี่ยจีปอเออยากได้จีเลยละท่านอจะจากหนึ่งใจรอยังจะเฮาใจเฮารอนอแล้วมาลิจ้าอยู่สังเต่าเก๋หมดจอนตัวแล้วจะปอตีลุ่ยเกาหามาเล่ลำมอเตอร์เตะฮะเดียท่านโยอาตีจะจอยลี่สังลุนจ่าเตะชิลุนยันจ่าติดเตียตาติลุนโยปลันปลันชาเจอท่านอจะอยู่สังกวกว่าอยู่สังลำมอชอดเจ้าเที่ยลำมอเปในตุกือเปตันทอเที่ยหายตุนตุกือเตะไม่กือกูทอดจิวายตาลอก็จะแข่งกูกับกุนทอก้อนย่อเอกูเนี่ยสาจ้าลุนังตอนเตะจะเกจจอนเย่เอ้กูเนี่ยอุจาวันจังใหญ่ก็ตองเด็กก็มุ่งวิญญาณทองตาก็จะย่อยๆก็จะแม่ๆเทียบจากเกยมุตต์หันเตะเราจอนตุนตีเรากูซื้อเอ้กูตื่นจีบเป้าหัดเดียชาวนู่นน้อเรามาตรวจตากี่ย้อนตรงนี้จ้ะจ่าต่อหันเตะย้อนมาด้ามมาจ่อมาด้ามมาจงมาหนังเพจเนี่ยเราอยากเกยันจัวเอ้กูเนี่ยรู้ๆจะเชื่อก็กูเทเลจีจ่อก่อนเรากูมุ่งกูตุเชียก็วันหุ่นน้อจ่อก็เราจ่อเอ็นจีปอกก็ย้อนล้วนสิเลทเอาอู้เอ็นุนอกูจอกะหล่อจ้าเนี่ยปอกก็ยิบเปออาตื้อเตียตาเอกูตื้อยล้วนจีปอหาเตียขอนอยาก็ขอเชิญย้อขอนอยาก็ลุจเจกูว่าก็ตีย้อว่าจะยูจีจีย้อเลยเตียนอกูยูหล่อเฉาก็ตีเอหล่อตีท้ายจีเต้าก็หล่อใช้หัวจีเต้าก็เนี่ยเทียจีเลยตื้อตัวตาช่วยอ้อคือตีนชัวซึ่งหล่อกูจอกก็อุ่นจอกอุ่นชัวจีจักเกจจอนใหญ่ตามบอกเลยเนาะเอท้าก็ว่าคือจะจักเกดาพูดกูยันเนี่ยฟ้าเลยเตียจงมัวเตียเอยาอาว่าจื้อเยอะเศร้าหาจะอื้อจอกกาลามุวัดคือวัดตีดัวเอกูมาละลูกกับเป้าเนี่ยตัวเตียนอนในมอมีกือกับปืนเตียกับจีปืนก็โจรเอยาเนาะกูอยากตูเชียนทอเตียจงมัวก็เนี่ยตรงเตียนอนละเอ็กูอยู่ไอ้เชียมุ่งบ้ากูรุ่นหนึ่งมัวกูรุ่นหนึ่งเราปวดชัวตัวชอละเอ็กูอยากชิลล์ไอ้ยองจีละนะไม่กูยองใจยองยองไอ้เชียกูเอาปวดตัวซาเราตรงเต้นนอกูมาจอกะเราหมดใช้ก่อซื้อเรานอกูโม่เดินเชียวันเตะเอ็กูเที่ยวจอกตัวใช้ก่อเนี่ยมอยังเหมือนปืนก่อจอจอเที่ยวมุ่งจอเนี่ยจอกจีนออะมัวมัวเนี่ยมัวจีเอ็กูรุ่นหนึ่งเที่ยวจีจอนยี่เล็บปวดท้ออือจะวนชัวร์ละเนอะมองตุ๊ดเราก็กว่าตาเนี่ยกูได้ต่อเจป้าเราหมดชอเนี่ยกูเราว่าตัวอีพลัวนอกพลัวเฮาเนี่ยกูเราคู่จะเนี่ยจีเป้สังเสด็จว่าเราอีเราลุเจ้าว่าเราเจอป้าลู่ในตุ๊ดกือเทียเนี่ยกูเราโมอาตัวต่ออ้อตุนยูจะเราโมวันยูด้าตรงในตุ๊ดกือตาก่อนในตุ๊ดกือตุนจูตุ๊ดเปียเขาจะหมดเธอเทียเธอถือไอเทียจีนยอดตรงเต้นนอกโอวีโอชื่อเราหมดหลงกงในตื่นละเจตันเดอตอกตากิชนจอเกียสือเจลิสังเทียนจอดจออตุกติชวาแล้วมาเลตอเกเดินตรงเทียจอกะหรือจอโปชันจอรู้ใจรู้จอชาปนจอละเจทอแล้วหมดจอรู้จอชันจอแล้วเทียเจจิเชียเทียอยู่เกนอยู่เดียร์จอปวดชัวตัวชอเจไปหมดทอมินจีเดียเฮาเทียทอมินจีมอนอจอยมัวเราไปมาลิโมวิ่งเยากันเยาเกมาชัวได้หังเจ้าแล้วจะเจ้าหมดทอมินจีได้หาเทียทอมินจีมอนอสือเดี๋ยวเชื่อแล้วก็หมดทอนยาจะอ่อนเหนียจีตัวเราเหล่าหางละตัวเรื่องจีเชื่อแล้วหมดจะเสียเจ้าแต่ลุยงหาตัวเรื่องเหนียที่เจ้าเจ้าแต่ลุยงที่หมดตัวมันยามันใช้หมดวาวตาละอ่อนเหนียจีนอก็จะย่อเจ้าหัวนอเจ้าแล้วเดี๋ยวจะหมดทอมินจีมอนอเทียมินจีได้หาทอมจ้าที่เดินจ้าอ่อนเหนียจีนอชิดทาเจ้าในเดี๋ยวจะหายเจ้าอ่อนเหนียจีนอเดี๋ยวโอ้ขอจังเดียละกูลุ่มเบหัวอยู่สังนอกูยัยตุ้นจวนยัดรู้จักชาปวดตีสุดเทีย
Tia xì tư dâng vì hà cho kế chọn nhẹ. E cú thị lì tao tô mù ua la ua lua. Tao tô mù á khứ nhẹ khứ chìa ua đạo ua gió lạ đó bố xua tuột cho. Cú tù xìa cơ ở nông nọ của trò ca lò. E cú tù mê cứ á cho chìa lì tao tùa là tao ta xỉ năng. Cú lò nó nâng dây gió thả. Cho cú tù mê cứ cho kế chọn nhẹ. Ua nâng cho chá bà chìa lì tùa lì lạ. Mà ua cho cú tù xìa chì cho ta. Ấn nè chí nó tiết chá tì á mê tù. Nghe chí tàu nó cho ý thủ tù hà tìa cho cháy bà ế tùa. Cho cho nhẹ chú mò đá chí nó tùa nó xa. Bê nhau cho trông tên nó là tông tên tàu tùy ở mùa cho bùa lúc xông nó lạ. Nghe chí tàu nó cho ý rạ lạ nâng. Là nghe chí tàu nó cho ý rạ sử chân hà tìa. Tàu mò tê thủ tùn cho tùn chua cho cho nhẹ. Á chú mò nó mò hào chí lì bà chí lì tùa lạ. Chá yu yá tún chá tún chua là sư lò. Tư mò tế mò tờ nè, yàng chì là tùa bò. Cú yàng chì gắng nò chò, á khó sử chân có hài gò lì lại. Thảo nò chế yu sang thịa chở hài kia cho tù lần chí nò hà tìa. Á chì lò. Gò lòn chê gò lò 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 thịa, yên chê gò hà chì mò tò bò lù rò sá bòn trò vầy gò chì bò sư ọ. Cú tù mê cứ lùm bè hùa lì sang nò nà, ưa cứ tì chà chọ nhẹ. Chế cú chờ tòn dạy nè mù, vò đạp vò rò. Một khứ nọ khứ hậu ô má ô xua rò lạ. Nhưng nọ cũng luôn đang tư xử tế xử chờ của trò ca lọ. Cô tiêu lọ cho cô tụ cứ mà một trò của nhỏ nọ. Tiếng xưa quá chà của lọ cho chờ nọ nửa luôn mong tùa lạ xư. Chạy tù lăng chí tù lăng nè nọ xa xa chạy ô. Người thịa chờ tìa ô. Yô có hai lê co chạy. Họ xế bỏ yô tụi mì tùn chùa ua lì xăng ua lê môn tàu tùa hẳn tàu xư. Thảo nó lô, yu sang cho chí lên nó thẳng đi nó. Yu sang thịt rõ nông kéo nè chí nó hả tìa. Cú tù mì cứ luôn bè hủ lì sang nó tìa. Ê tù có hai con nhá đồ có tư. Thảo nó tù lần chí tìa chờ hả tìa. Hả chí nhá đồ lũ rõ bùa tí này lọ đồ bùa tí lọ lọ à. Yá ta lòn tờ chê nó lợi tạ thà hả tìa. Tù mì tù lì sang nó tò mù rõ. Á tù chữ rõ. Sai tùa chân nhu chê rong lì nửa mò mò ấy nửa. Cho chính cho cá là mù. Á cho xây tuổi cho nhu là muốn nò râu. Ô cho cho xây tuổi cho nhu. Cho một lâu cú chỉ lùa từ thì sẽ cho mình nhộn mò. Cho chỉ lấy một lò mò tùa là y ơ tù. Xây tuổi chỉ lấy cho nâng tù mô này tùa tùa là sư nò tìa. Thế ơ nè chí ua. Tù tù là một trò nhỏ trong tờ là những tùa tàn thò lì thế. Mà yên chỉ bao khá nò lì. Chỉ lấy cú trở hai tên chí tù tù lì sang được hò mò nè chí nò tùa tùa thế chế. Tụ tù lì xăng tờ nó là cú hà chì rõ xáy tùa cho nhu rộng thì chè xáy tùa lợi thiên lưu mô tùa lỡ. Chè lưu xì hở thấu nó lô. Chờ chì lì ua trâu yu xăng thì xì hẳn hẳn. Yu xăng lô cú môn tương tò. Lô cú môn tương xì là một trò hậu á. Trò tì tàu trò hậu á lô hướng tương lô. Yu xăng nhảy kê nè lùng trình tờ nó xa tê. Yu xăng lùng trình một liếp lông. Thế chờ xá rô thì khó chân tìa. Chè chì hò cú tù mê cứ. Chai bà ồ nè tùa. Tìa xì khó chân tìa. Chè cú tù mì cứ. Chà chì lì trâu nâng phê mò tùa tùa. Tù nhờ chữ rò xáy tùa nò. Yán tù bà thấu ư chở ư yào ồn chọc ồn chùa. Nì yên chì chọ ư lòng mù lạ. Khó chân tìa. Chè tù nhờ chữ rò xáy tùa nò tà bà yò. Chà yà tù lòng mù tùa. Á cú tù mì cứ. Cú yà chù bào kén chì xìa kò tàu xương thà. Thảo nò lô. Tù lăng chí nò thịa chở hai trâu. Á tù tù nò hà tì mì tù. Khó chừng chân cha bờ ta xin nó tư tàu thâu là một tàu tàu sống lạ. Tù nhỏ là cô chừng nhỏ, tù chừng nhỏ là tư chừng nhỏ lạ. Ê cho kén chì xe nó, giờ có hà cho tàu là cô cho. Hà nhờ cho chì tàu là nhỏ tự có nữa. Thảo nó, chế yu sang thì là hà kia hà tìa. Cho kén chì xe nó. Tù nâng sáng trâu tê rậu, nếu như nó cá rù rù lạ. Tìa xì tù nâng xếp hình tên tù, tù nâng kì tê là một tùa của tù cứ. Cô tù cứ chán trả là một chùa trong nơi xa tế nó. Mà tù nâng nó, chả yếu tùa chờ tìa là nên nó ca chỉ tàu. Nơi cho kế lì hìa cho kế phê ua tàu tùa cô tù cứ nhá đi rộng nó lạ. Thế khó là cho nhuận nâng nhá đọc bùa tí. Cho nhuận chi mà mong tàu lò đọc bùa tí. Chả yếu cho ua cổng tên rò xáy tuần ta bùa yò. Nhưng xếp đó tới tuần tù chỉ khía cú. Cho nhuận mong nhá đọc bùa tí là cú nhuận chỉ chê lô kì lì thiên ta. Chế thổ nó bế tù cứ tiên tờ nó. Lớ xa phơ cho chí năng. Tèm bơ ua nâng hăng lờ. Trò bùa tò xua tế xua chờ lờ.
lâu xưa hờ tàu thâu là tàu chi trâu nu rồi tàu đê nó giờ sấy tua yên bao số bể phê thì rồng liền bao số chỉ rồng rồng liền một na so na chua chua đã chua đu lầm lỡ lỡ tê tê rồ nó ô trâu chế mà vào ta dễ chán dễ chế mà lo ta ô trâu á mà tơ plain trăng họ á mà phô ý to là một chua cho nàng tua bờ lu ô thầu nó sấy tua yên nhó nhó xia niên bao số liền nó là chạy xe tua yên nhó nhó xia hắn nhớ lên là xe tua tuôn sáng cầu chi chỉ nếu cô chỉ quấn chế đã chỉ nếu cô chỉ bông tan tử đã chỉ chỉ lúc xưa hở chạy nhông tàu thâu là một tàu cầu nu tổng tê nó sư mua ít nu chỉ ua trà nhớ lên nu nó xe tua nhó nhó xia chỉ nếu cô chỉ muốn liều một tê nếu giờ nhót hậu chế họ nói tuôn sáng cô sẽ tàu kế một tê là ua trà nu nó giờ chỉ đi bỏ thiết bờ nếu tuôn sáng giờ chỉ đi chỉ bỏ nếu tuôn sáng cho cá là cho vạn cho chỉ nữa là thảo trống đồ nó, ôi cha, giờ chỉ để chụp bỏ nó tuôn xài đấy là, chế ôi trong này nhốt chia cần cầu, thì là hai trong chân này chỉ bê sừng, thì ô nu nó, nè một liều một tê nè rồng để trả sư, nè họ bòn chỉ bỏ của tuôn xài để trả, ôi cha nu nó, giờ chỉ để chụp bỏ của tuôn xài đấy là, ai sợ giờ của tuôn xài họ một bỏ một bờ đồ khó từ đấy là, chỉ để sợ đời ship ba thì ai bê một chia ship bỏ của tuôn xài. Lỡ dần thiếu một giờ là cho bua tỏ tê là ô chà chờ chỉ để chụp bỏ giờ sấy tua tuôn sải đi giờ sấy tua giờ nhoa nhoa xia nữa nè sấy tua chụp bỏ cái ra từ giờ sấy tua nhoa nhoa xia chứ từ tàu là một chỗ ta kỳ thầu sơn gió đời thia là những chụp bỏ sấy tua tuôn sải đó cả là cho vật cho chơi là sấy tua là những thiếu tiền thiếu chuyện thiếu cơ là nó chụp bỏ đi chỉ ôi cha thầu lúc xưa hở lọt trong hũ nọ tuy ở trồng tu ôi cha giờ mới tu nhồi dầu trên hũ nhông thà trở là một trộm gì là một chua lúc chồng thật sự mà tu nhồi dầu nó có nhỏ trò hậu sẽ tuổi là lúc giờ lúc sợ thế chỉ thầu ở trồng tu nó tu nhồi dầu nó là giờ tu nó thế thì tàu kế tu chỉ sẽ tuổi hay đâu sẽ tuổi hay thế ô chủ yếu sẽ tuổi lâu qua ta mà mỗi ba năng chờ chờ nữa mà lỡ là hai đứa cú đứa buồn là cá rô hả tia do có sáng chỉ có tuần sải nó ta kì có ở chú ý lần sư à muốn chỉ có tuần sải là đứa buồn trấu nè trong đứa buồn trấu và như này tiền dễ tiền là dễ đứa buồn trấu nữa có tuần sải nhất đứa buồn trấu ta do cháu ta kiến tới có chỉ muốn chỉ có tuần sải đứa buồn trấu thì là do mỗi có tuần sải tua bỏ chơi nó ấy là hai linh đứa chú cú sư ấy cũng là hai linh đứa chú co sai tuổi nhau xé hàng là lô, sai tuổi thì để xả rô thì ô, vậy mới chủ do là xứng ta lô. Sai tuổi thì để chế cho chùa cho lùa cho lâu thì xì thì ta xì nô nư. Mà tao muốn nâng là một kia thì cố tuần sai nhớ được buồn đầu trung, à để trung là dễ được buồn trấu được nó mà. Vậy mới chủ do muốn nâng phe là một cho tao cố tuần sai muốn cho buồn trấu là sư. Nên ban tam ba chia thì xì nữa nên ba, à để cho những cái trâu ta kỳ số cho nó. Bây giờ đi mua là cho buồn trấu một cho nên phe nó tua bỏ chế của ta xứng ta. Thảo lúc xưa sẽ tua hai lên nó ta rồi cho nên chỉ bê sẵn chỉ như nó cho lâu cho lùa là cũng chẳng bắt chi vô là một lịch xa gì lần bạn ta bắt trịa tế xuyên ta chỉ như nó tức là một giọt kia lên mòn nó sẽ tuổi nhìn bụi chỉ cho rõ lên ta sẽ tua thiết xa rõ hồn nó rõ xưa để cố nhìn chứ một ế tù nhân chúa nhỏ trọng khó tử lý ế tù nâng tư dù cổ mô lúc xưa phê lúc xưa lì xìa à là một trò của tuần sai đi non giờ lên xã tàu đã chỉ tiền sai tuổi những chỉ xia sai tuổi những tuần này cho đủ chỉ tiền bị phê thế giờ sai tuổi những chỉ xia hàng cái ta kỳ sơn gió lô sai tuổi thiên đạo đồ cho mong được nó là xa gì lần mà đi tàu kế trận trong thiên gian chạy tôi muốn là cho bùa tí luôn đợt trong của luôn đợt là dễ được bùa tí đó nữa mà tu chùa đó sao lúc đợt là dễ được đó mà dễ lúc đợt đồ đò một chỉ nhỏ hàn tông xia cái là chỗ chi là hồ xia một chỉ nhỏ trung dây trung nhỏ là một chỉ nhỏ là dây là một nè cái lúc xia hở nó lâu sấy tua là chỉ tàu kế trận trung thế tôi một đầu bột thì lúc này là dây nó mà chỉ chỗ đây ó chỗ li à vậy ít nhỏ trung to thì ít nhỏ trung đồ sát tí sư cái sấy tua là chỉ tàu kế trận trung tua một trận tua là bột thì cái ô chuyện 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 một to họ chỉ bỏ cho sấy tua tuôn chai nhất là khó tư lý nó lỡ chuyện chia một đôi bé trôn trả là ô chân chia to bỏ xuống bỏ tông
พอหารงหาจัวจอกไอจงจัวลินดือละหมูซื้อใส่ตัวจะฮู้ฮู้ในตุนชายแต่ไม่ใช่ก็บ่นอกลัวไม่ใช่ก็ยศขอตือใส่ตัวจะฮู้ตารอที่จอหนึ่งยศนอนจะชิป้าฮู้รอไปเจอยูจ่าแล้วจะจะได้โตเก่งเดินตรงมุดจนตัวรถตุ่นเต้นอ๋อโอ้วะจ่าแล้วมั่วใส่ตัวตุนใช้ปานจังตีกายมั่วใช้ตีขี้เรามุดตัวอ้อชากระเตอจะมั่วได้ไปเวียไม่ตุนตรงใช้ลู่หรือปลาโลเราล่อจอนเดือดมุดตรงยี่ปุ่นเตอร์ชนจันจันเตอร์เนาะได้จัวเลยตัวปวดตกคนยังวะตัวจัวตัวยังตัวปวดตกเขาไม่จอดลู่ขี้เกียนเตอร์ตุนใช้เตอร์เนาะยันใจเราจะปวดต่อยลูกหัวปนตรงเลยนะยัยถูนอใส่ตัวปวดถึงในตุนชายจะกี่กี่วันวิ่งหัวชีป้อหายยอดรุ่นเด็กปวดหัวมาปวดหัวเนี้ยสิโน่ย่าป้องมือหัวเลยเจี๋ยตัวซื่อเสือลีลูลูกเสียหัวถูร้องในนอลูกใส่ตัวตุนชายเด้อเนาะจีแล้วที่มันปากคนจะตีสิ่งหายจุดต่อลูกเลยหัวจุดจุดตาอื้ออื้อหัวตีหัวหัวจุดเป็ดจุดจ้าแล้วมันตุนตรงยันใจป้องมันจัวตาเตะตึงจัวตาแล้วมาปานจังตีไก่จะจีบโป้ไฮลูเต้ตุกิกิดอกปัวต่ออินยนตาจัวซือใส่ตัวปอดทั้งใจใส่ตัวเคียเติ้นทอต่อนอลามูเจโอใส่ตัวเทียเจอเต็มใจโปลิจารุก็ใส่ตัวตุนชายจะกัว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 มาขอมัวมาจีบโป้ออฮอเล็บปลงซือใส่ตัวเทียเจอเต็มเรื่องตื้อเรื่องตื้อจัวกาโปลินาตกุตุนชายเต๋อเกลอเช่ตุนเรื่องตื้อว่าจะยิ้มหมดผิวหมดจัวกาตามโปลิว่าจะยกว่าจะว่าเราคุ้นตัวใส่ตัวเนาะไอ้ยุ่งเราว่าเราคุ้นตัวใส่ชิปปงตาปงตัวนั่นจีถ้าเราใส่ตัวจะกู้รอไปรอว่าหังโลตัวเจ้าใส่ตัวว่าจ้าเจียซึ่งตาเทียนจ้าโจใส่ตัวจ้าผอมงซึ่งตาจีโอ้ลูกเสือถ้าเราจีจะเจริญป่อจ้าชัวเลียเทียนจ้าโจอยู่ซึ่งแต่ปลาระดับหอบปงตรงจะชัดต่อเราไม่อยู่ซึ่งกาจะอีจันตา天朝朝朝说切莫他家那么朝里高几个朝冷的他当当个姐弟是朝说顾莫得有跑梦的地铁给路时候头脑路塞多贴着人居啊塞多贴着包机啊哦都脑子也有生的我都塞多论这莫就顿抽大有生的来接着塞多啊的啊ก็จะเจอตัวนี้ว่าใส่ตัวปวดท้องอู้แล้วก็ปวดจอตอกูเลยท้องนอจะอยู่ซังไฮต้าใส่ตัวเทียจะหาเดียโอ้ก็จะช่วยนินจวบปลาล่อนในปวดท้องอู้ตาชากูสาแต่ยังเริ่มตื่นนอกูสาแต่ก็ตื่นหมดตัวจอกาจะกาจะตื่นเลยนออวดจันทุนอก็เจอเราจอนแต่นอเทียอยู่ซังที่ละไฮโตใส่ตัวหาเดียก็ตัวนี้ใส่ตัวแต่ก็จิตเอาตัวมากูตุนจวบแต่นอยี่ว่าตัวจิตเอาเลยนะก็ตัวเนี่ยใส่ตัวนะก็ยาก็อุลิจาร์ตัวกูถูกกือเหรอก็เจียเคียเขาจังหล่อซื้อท่านอใส่ตัวนั่นจีมันโฉตาใส่ตัวเทียจะหาเตี้ยโอ้ก็ถูกกือเจียตึกเคียตาเลยเนี่ยก็ตื้นนงนี่จะย้อนตึกเคียตาตัวก็เลยเนี่ยหาเตี้ยก็ถูกกืออ่าใช้ปลาไอ้เนี่ยจุดมันอัดจีนอเจนเนอร์จะเจริญตัวเราปวดต่อเกย์เป็นมันหนึ่งปอเจตีเอากูรู้ไอ้กูที่ได้หายก่อนจะนั่งมันในจมูกฟูยากูจีรู้เจกูยังช่วยหายก่อนจะหนึ่งมือในจอมฝ่อเลยนะมาวัวจาก็หามกูตุนใช้คีเลยเนาะก็จีรีจอกูตุนใช้ตาชินอเนอะยูซังเทียจะหาเตียโอ้ก็ตุจีรอนเด็กก็ยังตุนังเสียรงกังเก่าเลยยาอยากจีมอก็ตุจีรอนเด็กก็เชกูตุกือติดต่อยลุรงจากเกลียยาเตียเสียกูตุยูซังเด็กเนาะมอก็ตุนใช้ตัวปอเจเจียจอดล้วนเด็กเนาะก็ตุนใช้ดาลีดอกกัดจัวเลยเอ็นเชกูจะอยู่ไว้ลุงยันจากรงจาอ๋อลู่ก็อวดกูตุกือน่ะเอ็กูมาลิใช้ใช้ก็ตุยใส่ตัวนะก็ย้อนมาเชียงบุรีตือใส่ตัวเทียจะหาเตียโอ้มีตู้อยู่ซังนะมัวละจีเป็นมาลถาก็จิตสมาอวดเชียกูดีก่อนนะกูตุนใส่นอกูรู้บุรีจ่าก็ปอบเดียกูตุนใส่นอตัวก็ยังเคจีดีอีอย่างก่อนนะเท่านั้นอยู่ซังเทียจะหายเกียจเอาจู่รอใส่ตัวเตียก็ตัวเนี่ยจู่จ่อใส่ตัวนะก็จู่ยอวดเต่าตัวเล็กตัวซื้ออย่างเดี๋ยวเชนุนอกูมาเล็กเคียร์ก็เดี๋ยวกูตัวอยู่ไปซังแต่นอแล้วยังตัวยังอวดเต่าเตะยังกูก็เทียนตาท้องนออยู่ซังทอเราอยู่ซังจานตาเรามึงตึงกูจอดลัวชัวร์ชัวร์ใส่ตัวเทียจ่อเดี๋ยวโอเชติเจียจ่อโอเชติเจียจ่อมัวได้จีเป้มาลิท่าช้ามาโอเชกูเลยก่อนเนี่ย
เท่านอจะอยู่สังเตียจะเตียกูจะอยู่หมดได้จริงเขาก็ถ่าเทียก็จะเคลียร์รอเชยยาวีเดจ่าก็ที่ลิมกูตุกือตัวปอเจเรื่องตือยาตุนจอก็ตัวกูตุกือกูยังไม่จีเจเตยังกงตาเท่านอจะจีรอใส่ตัวจีปอก้าอุระตือจีรอใส่ตัวเนื้อเนื้อเชียร์หลงจีรอใส่ตัวเทียจะให้เกลืออยู่สังเตียก็สาบอเขาจังไปอยากกูมาเลเคลียร์ก็เขาจังเตี้ยเจ้าก็ตุกือว่าเลี้ยสังต่อมรอกูจะหยุดจอดตื่นเนื้อจิ้วรองใช้ว่าจะกูจะหยุดจอดตื่นตัวละอ้อปีตัวเตี้ยชีวิตเจ้าเก๋ว่ากูรู้เนื้อหังกูที่เลี้ยจิ้วเพ่เจ้าเนื้อกูจะเจนอ้อปีรอเจนจิตฉีเนื้อตัวในตุกแข้งกูเทียจะหายตัวเนื้อหายเทียชอบตัวเลี้ยจะรออ้าหยุดเจียนหยุดชูซื้อเจนจิ้วล้วงตื่นเอจะตัวละล็อกกาเลียอ่ายังจู่วุ่นใจเลยเดี๋ยวชิ้นก็ตุกือหาเดี๋ยวนี้ชิ้นมันเนี่ยเถิดกูเนาะยังเลยเนาะในจิตชิลูเชียในตุตุเชียในตาจามัวตุกูไอเนี่ยกว่ากว่าในจิตปอกก้าวราตือในหาเดี๋ยวก็มูลนินเตก็เชนตีจักเกจันยิ่งยังเลยเนาะในที่เลเจจิเชียมันในตาเดียวละมึงเกาในตัวละซื้อกูยังรู้ในเกินเกาอยากก็จริงจังก็คุณน้องกูจะเป็นสังแล้วยังหายตีอย่างเกากูสิเดียเท่านั้นจะอยู่สังที่เลยให้เกียรติจุดยอดใส่ตัวเดียก็ตัวยอดจุดยอดใส่ตัวลีเฮียเชื่อใจช้างเด็กก็จิตาอยู่ให้ได้จริงจีละกูอยากป้องกันเนื้อเกย์ก็เรื่องเชื่อลีเฮียแต่งตู้เรื่องเชื่อเพย์ก็เลยก็ตัวยอดใส่ตัวเด็กนู่นน่ะก็อยู่จุดตัวซึ่งเจลิโม่ก็จะเชื่อละมั่วป้องกันตัวใช้จะเชื่อตาสินงเจลูเชื่อเท่านั้นโลใส่ตัวที่จะให้เกียรติอยู่ซังฮะเดียอยู่ซังมีตู้ก็จะป้อเดียโถเนี่ยวันจ่อวันจ้อกูรู้เนี่ยบอกจ้าเนี่ยโตนอโตหูเราตีวิ่งกูตัวใส่ตัวนอเจ้าเนี่ยหมัวดาวจ่อสุดเดียอย่าจู่มองกูตัวใส่ตัวนอจะเนี่ยตัวตาเลยนะเนี่ยเอาเงินจ้อเนี่ยหยกกาก็เนี่ยเสือจิตตลกวันนั่งย้อนเลยนะเดียชีวิตมองกูตัวใส่ตัวนอเนี่ยที่เลยจู่มองปล่อยมองตัวนู่นนอก็เราหมดเจียเราบ้าก็เราหมดเงียบหมดเสียละก็ยุสิลูกจุยนอจ่อเตอตัวตู้ตัวกูตัวใส่ตัวนอหรอก็ตัวเนื้อกือนอเจียกูตัวนะนี่ยังตัวหนึ่งสินะยังก็สามุนเทียตัวหนึ่งตัวเตี้ยกูมันเล็กเทียวก็เท่านอจะอยู่สังเทียจะเตี้ยเอ้ยเลยนอเล่งตือเจียตู้อ่านจ่อก็มตัวกูตัวกือเทียกูตัวกือตีตัวเมจจ่อเนี่ยลีนอซื้อเอ้ยจะอยู่มันเนี่ยอ้อไปเรื่องละมตัวกูตัวกือเทียหรอตัวหนึ่งตืออุยาโตเตนจ่อก็เลยตัวหนึ่งเตออยู่ว่าจุ่มว่าซามุนจอกูตุกือย่อเทียมอ้วนหนักเฮซึ่งเถอะเท่านอเจสัยตัวเทียเจอเดียวกูเคลียตัวอ้อตัวหนึ่งนอเลยก็ปวดตัวอย่างจอกูตุนใช้เท่านอเจอยู่ซังเทียเจอเดียวก็เคลียตัวอ้อตัวหนึ่งนั่นจีละกูหลังรูจอก็เดียวกูจอก็ตุนใช้เดียชีกูจิตเอาหลังรูเดียวกูอยากจอก่อนนะเท่านอเจสัยตัวเทียเจอซารัวเดียวจัวจอตัวกูตุนใช้จัวสัยตัวเทียเจอเดียวเขาจังเตียละอ้อตัวหนึ่งเราหมดตัวก็ตุกือเดียวจีกูเดี๋ยวชียาว่าเที่ยงเกินตาทอหายส่งกูเลยนอสุจีโอ้วัวโตอยู่ซังขี่เสียจะจังตาสินเตอร์นุ่งเงี้ยเกินลุงจีนุ่งตัวเกินตันตาชวดเทียเจียจอดลวนเตอร์กับตัวนึงอย่าใส่ตัวตุ้งใส่ได้ลีรักจัวซือทอนอจะอยู่ซังเทียจะที่เน่จะอยู่นั่งเสียหลีเห็นเตอร์ก็วัวจ้าเน่จะชี้กงเตยตัวกูตุกือเทียกูตุกือที่จอเนี่ยบนนั่นเลยนะแล้วในจะกงเตะตัวกูตุกือปอเจทีนี่ลูเชียลุนจือกันตะก้อย่อได้จีลำมดเท่าว่าจะในลูเชียลลีเฮียตามโบลีก่อนลีเท่านอเจจู่จะใส่ตัวเทียจะหาเตียยันได้นอเจก็จีดีจอกูตุนใส่นะกูเชียตุตัวก็ตุกือตัวหนึ่งตัวก็ตุกือกูตัวเคลียตาลูก็เลยก็ยึดตัวอยู่อุลิจารุงเกลอกาเลียเตะชีก็จีอุลิจารุกูตุนใส่เกลียยูสังจิตชียูสังที่เราให้เกียร์เราจะสวนเดนอฮะเดียจะกูตีเนี่ยมัวตุนใช่เดนอปาเกียร์จ้ะเจริญจะจีนมุ่งยากข้ามัวตุนใช่เดนอปาเตปาเตอที่ชินจังโกโตอีลูน่าจะจะจีนมัวเกินโกโตละเจริญจะยังจะปอดทางเราสวยตุนนังเจริญจะจีนปอดตุสวยว่าใจตุนนังเนาะเต็มเปล่าตุจีนังเท่าเกิดเท่าเปล่าจะคนเดินละมูละเท่านอจะยูสังที่เราทอรออยู่สังตันตาตัวเกินจะยูสังชาเตเทียหายเกียจโจจู่จะใส่ตัวเหตียนู่นน่อกูอยากจู่เป่าเก่งจีเสียอีตัวหนึ่งตัวละมาอยู่เจียตาเด้อตาดอยิ่งว่าชิ่งยี่เกลินตา
cha mà yêu chủ đó là bốn cha sư thầu nó chỉ yêu sang thò lo yêu sang tan ta già bờ tọ nó là mù sa ốp bên ta cho ốp bên tụ mong đợi u nên tuấn cha khi hồ xe toàn chùa đào vi vong cho hồ à thầu nó chỉ ô chỉ rõ sấy tua sa rõ chỉ tàu chỉ rõ sấy tuấn cho cái nơi trả phò tọ nó nhảy đi tê tọ nó đập bung lo mù u già tê cho yêu sang ít sa tê xin đợi nó vô nên chả mình từng xì xì lại đâu à, cho nên cho cứ đi xuống đó tròn đa tròn địa, ya đó là mình cho ba mong là xin đầu xin tua, san đa chúa nên ba mong sẽ gì lần đó nó, đó bộ lưu cho họ à, tu tua là cũng mua, họ tuổi sáu chỉ tàu là cũng mua cái tuần chán tròn nhúp bông y bơn đó là dễ mua, cái thầu nó sấy tua sáu rồi chỉ tàu luôn, sấy tua chữ cho chuôn để đáp phò cho xuống tới tới kia luôn, sấy tua nhảy nó đáp phò tao nó thì tê tụi ít tụi xua rộng tụi rộng hẳn tớ nguồn tuôn trả tụi kia lợi tao nói dù sáng sá tê lòn trả lọ thô lợi dù sáng gà lòn trả tà tê lệnh tà tao nói dù là châu sáy tụi thong gò sáy tụi tụi kết tăng phò trừ tí tê ồn dù sáng hồ xia đó quân đi đó gà chế sáy tụi môn trả phò ồn tia chê sáy tụi đà lì kia tên thò trả gà lợi bôn trả rõ mông nó lợi dù sáng lỡ tớ chế đi châu thô bùa bê kê nó lò mù ô, vợ cha ti biến chuyển đầu sự gì, sai tổ sự gì, lão ti tu sa sa họ cho sự khi hơ hơ hoa, cứ tên thọ cho nên chỉ biết sống thì chú chuôn đi chơi sống cái này chả chết cho phò tua ta xin nó, à, ban này phe nó tu tua bé, hổ cho hổ cho nó nên ta, chú cho bé chơi được sáu ba ta xin nó, cho nên chỉ biết sống cho sao rồi bây giờ, anh ta cái chuyện thì sáu đầu rồi bây giờ lão muốn ta cho chỉ chơi cú sáu rồi bây giờ. Đi bên trên đó, vua chỉ một bát súa, một lì cầu tới lần đó, cho chỉ để chân năng hơ hơ hoa là một chân tu được bùa bể, tu rõ được bể. Thầu nó lô, vua cho nên rất rõ nhất là hồn nó mà nhìn chân thì những trái ta, là chỉ bỏ ra u ra từ để lợi. Chế sai tu thì là chi kia, nếu ở bể tu, à cứ ti hồn nó thì chú chú nó chính chân trái được cho buồn rồi lấy phân rồi. Chỉ là hai cái chỉ lo lấy phân tu ba bể ta sử nó xin ta sử nó số lấy tu tu bể tu rõ rồi. Thế bây giờ nó một lâu một tua lên ta chế lúc xưa hồi thổ no chế muốn ở giờ luôn cái sạp lỡ tu chỉ năng tem lỡ tu chỉ năng khi đã lì được buồn rồi phân rõ rồi thế bên trên đó sẽ chỉ cho xuống kỳ lúa đồ bể lò mùn ta cho xuống giờ hai kỳ lên no thiên trò trâu yêu sang lỡ tu kế rõ bể rồi sạp bể lò chế yêu sang thì là hai kia rồi cho cứ tìm mong hồ no hạt tiệt cú là có giấy tụ mong tiệt tiệt xin nó cú tụ cứ tua giả chỉ tao cho kén chăn chăn giờ lên nó nuôi nó cứ giờ tàu à là một chiếc chỉ bông đồ chúa trẻ tu nên phê mua cả tàu cho kiến chàng chàng cho cụ thủ cứ xứ mà thiệt ta cho nên muốn bê chơi cho nên đỡ thì giờ cho cụ tua xứ họ cho nên từ chỉ muốn bê này giá có đây nữa chơi thầu nó yêu sang thiệt giờ hai kia thì tu yêu cứ giờ tuần đó chơi chơi giờ chữ rõ sai tuần ta họ tu o chế chờ yờ va tu pe yờ lượn ta cú chùa xá tàu pe tu nâng tới nó sư yờ này chơi mong tới co này chơi xá lò dê thia cú cho tu cho xuống tới nó lò cho cú cho pe sang xuống tới nó thia cú cho cứ đi xuống tới nó vì ô chỉ chơi này ít tu cái linh ta nữa lần từ chỉ chùa chùa xá cổ đây nữa ô thầu nó lu ô cho cho mong nhớ cho nó chỉ chỉ một tu ta đi lu và thế lượng cầu chỉ ở nơi chừng xuống ta, dù sang thì là hai kia rồi và thế lượng cầu thì nay chỉ thong cũng cầu tua là hậu chế có lượng ta, chỉ để tờ là rủ nó ta xin nó ta, chỉ và thế lượng cầu chỉ bỏ cao ra từ chỉ và thế lượng thì là hai trong cái ốp tu bỏ nè thì nay chỉ để khiến chàng để cho mình nhổ bữa đầu bữa tao tê ta xin nó nữa, và thế lượng ốp tụi mình nhổ thì để tờ bờ anh chàng chạy tao kể là cá trên đã thiết kế cơ khối một đồ bùa tao tê nó, vừa chả tê liền chuyển tới sự chế tự chế bỏ, yêu sang cho tu cho xuống nó, từ họ muốn vào thiết lửa này bỏ này không đồ bùn trả ra cá lò, họ vào thiết lửa này bỏ này qua qua đồ sang đồ nó chế vào thiết lửa cơ mà đi tớ này chờ chờ đồ hậu chế lò, chú lo xây tua thiết lo cho là nó thiết tua trở ta tua trở triển cho chú này chỉ biết sang chống cơ nhất đồ nặng nó, thầu nó lu. À, và thế lượng có thủ bỏ nhẹ nhót kia đâu bể và cho xuống nó xí tê lộ chì và thế lửa ở nhẹ bỏ nhẹ thế cho mình nhỏ chắc qua cờ xí lô
จะอยู่ซังเทียจะให้เกียร์ว่าเทียเหลือฮะเทียกูเลยยัยตัวมองเทียกูยังจิตสาจิตจ่อตัวเป๊ะจ่อหนังเทียชินหูนอกูตัวคือตัวจิตเอาจ่อเก่งจังจังมันช้าอยู่จู่เราปนช้าซึกูอยู่จู่ตัวแน่จ่อหนึ่งเชี่ยหลี่เขียนแต่ก็จะเราปนจ่อเก่งจิตเชี่ยเนี่ยได้จบหนอมาเทียอยู่เตาจ่อเก่งจังจังเรากูตัวคือหลี่ซังหนูนอในเป๊ะตัวหนึ่งนั่งแต่ก็อยู่จู่ตัวซึย้อนในจิตตัวมาอย่างจิตตาเลยกูตัวอยู่สั่งแต่เนาะยิ่งอุจิยงชื่อตอกาลินดาลูกเชื่อเหรอเนาะจะอยู่สั่งเจอเจลีให้ตาเลยเนาะสุดเจโอว่าเที่ยงก็เจพวกเกินนั่นเอาเลยซื้อโลจ้าเตะท้อตาจ้อเที่ยงให้ตัวอยู่สั่งเที่ยงโอ้ท้อกระลมเบอร์อยู่สั่งอย่าตาล้ออย่าตัวเพเกอร์ตัวก็ตัวกือละเดี๋ยวชิ้นหนูเนาะหลังใจลูกจีเฉาเลยหนูเนาะอือมาเลยหลังอือรู้จีโลจะยศเจ้าเนี่ยเจ้าเจียมบริจาลออือมาตัวอย่างเทียหลอดเทเจ้าก็อ่ะวกืนตาไอ้ท้อก็ชอบวลีก็เจ้าอือเตปอนนี่ไม่หนัวอือเตปอนนี่ไม่หนัวแล้วที่เชียตุเฉาแต่เหมือนเราจะตีเป๊ะตุนแต่นอซื้อบีอือจะเก่งเฉินเนี่ยอ่ะอือสาวก็อือมวนเนี่ยอ่ะตุจื้อรอใส่ตุนแต่นอนี่ยัยตุนังเตียก็อือมตัวซึ่งตาตาชินอก็จะได้จ่ออือจะมีตุไม่หนัวปอนนี่ไม่หนัวเออมาเลยย้อนตรงตรงก็ฉอซื้อก็ยังมึงอินเตาอินเจอรออ่ะย้อนแต่ก็ซื้อถ่อนอลี่สังเทียจะหาเตียในเตอร์เกินเก่าอย่างจีหนึ่งเยอะมาอยู่จุดเตอร์เขื่อนเลยนี่ตาอยู่ว่าเตาเลยมาอยู่ว่าจุดลังก็เตาอยู่ตัวหนึ่งเลยนู่นนออยู่ว่าจุดลังอยู่รู้จีนตาย้อนในสาเตาในปอนเนี่ยเทียมีหนัวใจจีหนึ่งก้าเราต้องไปนอซื้อว่าเทียเหลืองก็จะจีได้เสือจังมองก็เต็นตาเตี๋ยเจาะจ่อปอบปลุกจะหกอาก็จะจีได้โตเกออตูพลุนชนชอรูเปละมุจจอนรูเปจะตู้จอสัวจะจีได้มองเกอปาเตปาเตอที่สี่อยู่สังขีเชียโทละอยู่สังจีได้ทอเต้นตาอ้วนเนื้อหรือลู่เจาะด้านชาจวนจอชานตือที่โตที่โตนรอเช่หรือจีได้วงรอต้องรออาจะหรือจีได้ตัวเกียร์เลยหลังชามาจวนจอว่าเราอยู่สังสารเตลที่ลุงจีมัวลอนชาลีลูกเชื่อถ่อนอเจ้าหรือตัวเลยลูกจะชัวว่าลูกถ่อนอเจ้าว่าจะจีบอหายชัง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 ท้อตาโรหายเราอยู่สังเดี๋ยวก็อยู่สังถ้อก็ชอบดีจ้าตัวกูลูกอย่าตาเราวิ่งกูจะเก่งเฉยเนี่ยตัวเชื่อใส่ตัวนออย่าตุนเดียกูเอกูที่ได้ตัววันนอตัวก็ตัวกูเหลือซื้อท้อก็ลูกนู่นน่ะจะก็อยู่อวดจ่าตัวกูละอวดแต่ชีสก็ชอบตัวกูลงตัวน้อยอยู่สังขีเชื่อหางอยู่สังจูเทอยู่สังนุ่นจีนตัวที่เต้ตัวว่าจังเตี้ยเราตัวตอนเต้อยู่สังจีดทอนดังโก้ตัวน้อยที่เต้อวดหนือว่าชาจวนจอหูเชื่อชาบโดนรอกูจะว่าตัวเกียจนเนี่ยจีไปสังจีขีเชื่อจีจังจีทองกูจะกูจังตาจูเตี้ยเทียตัวโลจีเลยละอีจีจนหนึ่งเส้นตัวติดเตี้ยลูจะจีริโจจะนั่งไปน้องมันโตมาจีบอให้จะเนี่ยจีเป๋สังนอแล้วกูจินโตก็ตัวที่ชื่อเลสัตเต้อุ่นรัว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 ทุกอันตาอยู่สังยาเปล่าตอนเต้นอเรามุสตินจีโตชื่อเราใส่ตัวจอกวันจีโดนด่าอยู่สังจาร์ลอยู่สังจันตายาเปล่าตอนเต้แหล่งตาเรามุโตชื่อเราใส่ตัวอีสานจอกวันตัวอีกาโลชื่อเราล้อเจชื่อเราใส่ตัวจีโตริจ่าเจชื่อเราใส่ตัวกวนเลตัดสินเตอร์อยู่สังจิตทอโลอยู่สังจันตาเทียบเป็นองค์โกติเต้เรามันเดือดจื้อใส่ตัวจ้ากูชาปลาตัวลูกกูเชี่ยรู้ชาตัวจะจื้อใส่ตัวที่ชอบจุนตัวโดนชาจื้อใส่ตัวอ้อตัวเตออ้อตัวเตอเทียบติเพลวันเราต้องโดนจันเต้จีไอเจ้าชังเจ้าตัวเกียตาชินเดอร์จื้อใส่ตัวตุนชายจะกวักเกอร์เป็นนอสิโลเท่านอจะอยู่สังที่เราหายเกเรนอจนเนี่ยจีเป็นสังเดียแน่จะหยุดหนึ่งแต่ก็แน่มาจีเฉาเต้ยะกูนะแน่ตัวอย่างละมุมบ่ชีชอบปุ๊กกูเป้าจนแต่กูตุกือจอกเกตัวเนาะแต่ชิโนะกูตัวเป้ตุนึงหลี่เฮียเชียเจียนชาเนาะตามเลยมาแน่จะหนึ่งแต่เนาะยันแน่จู่วันหนึ่งจงตอนเต้เนาะแน่ชอบตุเชียนะกูเจอตุนจีในตัวเท่านั้นจะเนี่ยจีเป้สั่งจะกวักกือเทียท้อจอกไปเจอเทียท้อโลท้อโลเป้ตัวเฉาลูกก็เลยเทียลูกจีเราเนาะมาก็ยังไม่จัดตัวลูกจีพูดเราเป๊ะเตี๋ยวชีท้อก็
今天我们被马龙学龙只有九一龙子了当地那边有些可真够了是为了主要在多我很老多被也被黑也被个多是也被他的物质到了家被他的质感黑这么本事黑了个被人的路高都没个更够的咯你都能也在做你被人的路高的是也被黑也被个多是也被去报告我让对被他的质感他个人路子不到背咯，只弄了一等的，被马龙血龙就有九一融资了咯。也有生的子哈的，弄了我要日子就能一融资，啥还得个报道做经济学了。但是弄等的呢，有你真有能的搞出家里搞的，你就要保的，你就要杀出来呢。也等你几辈生，天家老天子还都有生啊，对面都有生。你家老哥也被蒙一肉，你到后边路在路肉，跟人抱着被子给找你。侬呢，个头多瓦天路，老母到猪肉，谁多嘞？他个还找谁多炖菜喽？路时候头呢，也有生铁子的，都要谁多炖菜的呢？古有主教母鸡，个找侬的多见的，古有么的鸡早也鸡到鸡多了，古有么的鸡早来一代入住。妈妈我来一来入入早头那早些都见的这有几年这有的到过这给你些这给起些那里肉呢头脑讲点几辈子的他了啊有生这个招知道谁多顿菜了也叫说呢爹有生了在这里都给人中等的路肉梦那么这梦那就没做个就没本事越走的了在路时候头上的呢了都没到一路街了在我家里放天着着二月轮的马里多走你这辈子的就包含东干端船着了么了这么路天瓦天啊谁多了叫了么找一波都去到么那我哭都去报告没么里家里头里放多宝马里放起些更高的要你这辈子ตู่ตื้อเราอย่างไม่อิญญ์ตาอิญญ์เดียวนึงแต่ยอปลาแต่ยอตาตอนชัวก็เอ็นทวนชานจอหรือฟังที่เชื่อแต่จีให้รอรู้เลยละหรือฟังที่จะให้เกียร์จู่เลยฮะเดียป้าอยู่หนึ่งเพดนะมุดคอตื้อเลยเท่านอเจี๋ยจอนในจีเป็ดสังเทียจะฮะเดียแล้วเต่าจะเกนอจอกาเลยจอปัวเกาเต้ชาหนูตัวละแล้วยังมุดจอปัวสัวตัวช่อละแล้วตื้อมุดตัวอินู่นอละหรือฟังจะได้ฉาบเพลินในตุ้งจีนังจะแล้วเทียจะให้เกิดหรือฟังฮะเตียจีล้อก็จะได้หมดจอเทียป้ากับเตาชื่อเราใส่ตัวตุ้งใส่นี่ไอ้ตุ้งนังได้หูในเชื่อจีเพลชื่อเราใส่ตัวหรือฟังเทียฉาบเพลินในตุ้งจีนังเทียเตาเก่งจานใจตัวมูเลยลูกว่าจะนู่นน่ะทศเสนจอเกี่ยนเตอร์ที่เราหมดจอยิ้มมองทศเสนจอเตอร์เลยจะแล้วที่เราหมดจอระบุนจอยลูกคือฮะที่เราตาต่อเราหมุนนอดชายมินจีชายเลยว่าเสือเกย์ดอกก้าเลยดอกปวนดอกอู้จะชวนเลยอ้อนนู้เกย์เลยซื้อจะเลยยมหมดจะเราปวดชัวตัวช่อเลยใจลูกเชื่อเหรอนออะอยู่ซังเลยหลับจังเลยนออยู่ซังเลยยังจีโมอีขอเด็กที่ขอหมอตัวจุดใส่ตัวตุนใส่กูจีแล้วนอเลยอยู่ซังที่เราหายเกย์เราจุดใส่ตัวตุนใส่นอเดียก็ใจลูกเชื่อเลยเหี้ยท้อเลยว่าเรากูตุกือตัวยาจีจ่อกูตัวคือตัวยาอาจิตต้องจ่อเก่งจังจังมากูจะจ่อเก้ามัวจะจ่อชวนแต่นอแล้วยังมึงก็อวดได้อ้วนบัวแล้วยังมึงก็จะมัวจะอู้โจนอแล้วยังมึงก็โตก็ตัวแล้วมึงก็ไผ่จีไผ่โจไผ่เตอู้เตนอแล้วกูจะขวนเจนิงตาวิ่งก็ตัวยันนั่งแต่ก็ท้าวก็จะย่อก็ยังจีแข่งก็จีก็จีที่แล้วมึงกูตัวคือตัวเลยนู่นนอแล้วกูยังจู่ตัวก็เตะอย่างกงตาอยากกูจีตัวก็แล้วกูจะจ่อเก้ามัวได้อ้วนบัวเราจะชวนเดินนอนตาโอ้ยูสังตุนใส่ปอกก็ท้อเดียดีเล่ากูตีจีเป้าเตะแต้มนะกูหยกหัวล้อซื้อกูจีละอวกูจีละเตะแต้มนะกูยังจีเป้าท้อก็ไอ้ก็หาจะเกดาปูตกูจะก็จะเจ้ากูมัวเคเราอีดีจ่าเรากูยังกะแต่ชีท้อก็ท้อก็เจ้ากูมัวเราจะชวนเดินนอนก็ท้อเจ้ากูมัวเราจะชวนเดินนอนวิ่งกูยังใช้จะชวนเดินนอนเลยยูสังเตียจ่าเดียก็จีมัวจ่อใจยูละมัวท้อกูจะสวดตัวช่อก็ยังอยู่จุดเป้าซึ่งจะแล้วจะอยู่ปีเสือเก๋ซึ่งนั่นนะตาต่ออยู่ปีเสือเก๋ละโมซึ่งตาหน่อยเจว่าจะแล้วหยกเขาเสือเก๋รอไปเจอเอแล้วย้อนหนึ่งหยกเขาปีนเจนหนึ่งหยกเขาโมตุนใส่นอปั๊บจอดสูบหนึ่งซึ่งเจ
từ mấy tụ chỉ nâng giờ sơn trên chẳng đâu bùa tỏ lẫn châu kê tỏ lỡ lẫn ta đó nè tụa trời tràn ta nãy chỉ khuôn chở đúng chia uồn bành trở gái tràn ta đúng chia chỉ tràn ta tùng tu sau tế tụng trên chẳng thiên chia lỡ dành chuyện trời mua lên ta lúc sư hờ thầu rung lên nó à yu sang sư chẳng ta xin đỡ thiên trò rồi yu sang ô tụ đa lâu xua sư chẳng yêu sang thì lên nông kia tiểu tụt gì lo có gió lần từ con bè hồ đi chả uo chả có gió lòng một thái bé kế uo chả lửa phăng dân chỉ tê thế chỉ hại ế lo lù lửa phăng chỉ chơi tơi tên gì tôi một trâu yêu sang hả tia nếu nó này cho anh nhuần nâng được co vậy với chúng mấy tụt thâu được thả trong lòng một kia lên ta này với chủ tàu uo đa tụ to hồ đa tụ cho tụ chế nhỏ trong trong tê nó xin ta dù sang thì là hai kia rồi được phăng hà tiệt chỉ lo có dù hai đứa chỉ có trộp bê bê trong bữa nọ có chỗ ti lăng sư thiếu ổn tệ thì có dù tua bê nọ bê xá bao thì có gia đình tư có một cho kế chờ chỉ trộp bê đã chỉ uất chả có dù lầu thái bê hồ cá hồ kế này nọ lửa phăng tiệt giờ hà tiệt có tu nhau mong chùa trống được có xá là thì có một chia một số nọ có dù lòng tao có thể cho tiền trả có dù lòng tao có luôn bê mong có yếu lòng tóc có chén cái để tớ mùa xuống nó có tự nhiên nâng lì hiệt sẽ chén trả tình tù được có nếu nó có tù lì phân tà nó yếu chủ chía có tóc có lúc cho đá xương thả thảo nó chỉ yếu sáng thiệt giờ hả tìa có tự nhiên yếu lòng được có chó xá hả tìa có yếu tùa tàu bê yếu dùng dị nó bó chế có chỉ tông chí bê đùa sư có xá hả tìa có chỉ lì khía tần thả chơi nó mùa sư có chỉ sao là chùa chùa quấn chế cho bê trái tìa bê ô tùa chế có yêu tàu ở đa tụ to hầu rõ trong tay nó ý giả có hành ta nữa thảo nó chỉ để phân sở chẳng thế nhẹ cái để phân luôn trì tụa cái để phân tan ta bỏ tuôn xài câu chi hay rồi để phân thì chỉ lo thảo có ba của nếu một của chỉ tụa là thế là một bé lũ rẻ lũ rò à tụa nàng tụa trong là thảo có ba của đâu chỉ lo luôn để phân chỉ để cho là để phân tan ta thì tàu kế nền trong to là những chiếc quấn chạy lên từ đi là lâu sau hờ thảo nó chỉ dù sang ở tụ đa lâu thong cổ nữa tan ta thiết khía tao nó yếu là cho lời phăng sư và chả tụ đã lâu tuôn tuôn trả ta xin đỡ cho chỉ để vòng đó tung cho hồ đi nữa ô ở tụ đã lâu chỉ để bùa y bơ cho hồ yêu sáng sẽ lo chỉ tàu lô tụ nó dễ tụ nâng hàng cờ đi nữa chỉ cho tụ cho sủa là yêu sáng cho đã lâu thiết cho sủa để nó lấy mình thong ta rõ bây giờ ya tao nó là muốn cho lời phăng xin tàu xin tua thì chỉ thấu lấy giáp lợt nó một tê lại rồi lấy phăng bia rồi sao toàn tê tròn ta tê lại u này nhổ bông bồ lù cho hồ à tua kia lấy phăng họ tàu kiến trở trong lo ý tụi giáp lợt nó lấy phăng họ mày tê tê tròn ta chỉ là nó là một tê u này cho cậu tụ ta u này tua kia cho hồ thấu nó lu dù sáng sớm rồi tụ nâng nó hàng cường cổ đi với tụi nâng một bằng sự cường cổ thấu nó lấy tụi tua cho bé tụ lợt họ nên ở tù đã lâu chỉ tứ sở chỉ tàu đó to lên rồi dù sang thiên hải kia rồi cho số nó tiền nên chỉ đi tua cả tàu nữa lỡ từ tua tàu của những muốn như mất tiền tàu hàng rồi tận ta lỡ chỉ đi chọn của chúng ta thì kia tàu nó là một lửa phân trú thế nên nó chỉ lâu sang mà bây tù kia tin dài là một lửa phân tàu thì bé u nên nó chỉ lâu sang là một chả tan cho bây tù nó u trong chả tuân cho lỡ chỉ để vòng đó thì tông tù ấy bơ cho hộ à lên rồi dù sang sẽ cho chỉ tàu rầu nọ tu năng nọ hàng lợ chạy cho tu cho xua vẫn cho dù sang tuần tờ tu tua là in trả kia lợ dù sang thì để cho lo dù sang trang ta kỹ bền rằng dù sang ta tỏ lại cho nên trang ta ya plơ tỏ nó ilu liệp lung ya plơ tỏ lo dù sang té mày thâu plơ dù lo cho được dù sang ý chén đó là một chỗ ó tu cho nó tỏ u này tao trung tan cho tua kia cho có tỏ yêu sáng mà để cho lo yêu sáng trang đa kỹ bên rằng tao nó là mầm bờ ở bên té lửa phong trang đa tự chỉ lia bể vo lửa phong chỉ cha lo lửa phong trang đa bùa thì té u này yêu sáng trang đa đặc cá thì là một trâu yêu sáng hồ xia chàng từ lia plong yêu sáng dạy ít thì vốn đó tông chẳng tiếc lo cho hồ à lửa phong chú trẻ lửa phong nung gì chùa chữ thì té cho bùa tỏ tua mù u này cho tu cho xua là do tiếc cho thế quan cho yêu sang là tuôn nó to vì vong cho tỏ nó tuôn tuôn cha lời phong tròn ta chúa mà lỡ bé tu sửa tu kia cho ta xin thờ
อยู่สังติมบัวหัวอาตกาเสือจังยาปลนเจอที่เต้หรือฟังตัวก็อยู่สังชากตือจูเทจูที่เต้ตัวอยู่สังหูเสียดอกวันดีวันดอกต้องรู้ชาตอนเต้หรือฟังจิตจูเทหรือฟังลุงจิมบัวที่เต้ตอนนั้นเรามุนสินจอมพุ่งวันหนึ่งอยู่สังหูเสียจะอยู่สังดวนดวนชาชอจนตัวตาสินตาเขานอเจ้าตูด้าเราวยอยู่สังอตูด้าเราจะจิตทองกูก็จันตาเขียตอนนั้นเราโมเหลือฟังจิตจูเทเหลือฟังจันตาไหลตอนรอเขานอโตโมเต้อตูด้าเราอรุจจอดาชาจวนจอไม่ตูจอมต่อจอรุจจอดาเจ้าจะจิตตัวเกียร์ละหาไม่ตูเต้อิชาจอดาวันหนึ่งชาดูสิตูด้าลงเถอะจะชิบพ่อให้บนเราต้องจะอ่านดินดีว่าลุลวดลุลวดจงเมตจะหกอาละซื้อเท่านอจะอยู่สังจะจิตชอจนตัวโดนตัวชาตัวตัวไอจอนชาตัวเราโมอยู่สังจะจิตจิตเต่าเลยล่ะอยู่สังเทียจะให้เราหรือฟังฮะเทียวันเตะเขาก็อยู่ตัวกูกูสาเป้าเสียวิริจาก็เทียสาตัวกูปอเจกูตัวชิมว่าเกยเท่าเกยฉีนเจ้าก็เลยหรือฟังเทียจะเทียก็ตัวยืนหนึ่งจังเสียตัวหนึ่งรอเตอตัวตัวหนึ่งเพ่เด็กก็เจอสาเต้าจะเก่งกาเสียเท่าก็ที่ตัวจะพุ่งระปวนเราหมดกี่ปลอกกี่ตัวตาเลยนอเลยเอ๊ก็เจอโตสาโตจะเก่งจังอย่างตัวก้าเทลอยู่ซังเทเลหายโตหรือฟังหาเตียขอจังเตียเอ๊ก็จิตต่อเป้าซื้อย่อก็สาเป้ากูมาลิเปียขอจังก่อตาตัวก็เอ๊ทอกูเปียตาขอจังตัวก็เลยย่อก็ยึดตัวกูปอเจแล้วกูยังเจ้าเชียตัวก็เจียเทก็ตัวกูตาเตียเชียกูจิตต่อเปียขอจังตัวก็นองก็จิตเดมกูตัวเลยมากูถอดจอลูจอลุ่นตู่เทียดเดออากูอยู่อดาวันทรงยอดตรงเต้นอนอยู่หลอดจอกับตัวกอบปอเจซึ่งเธอเหลือฟังเทียจะหาเตียยอลีนอก็มัวได้จีกาจีหายอวนเต้ถูกก็ลูจอดได้อยู่อันต่อต่อเจียอยู่ซังมาลีเปย์ปวดใจอยากเต้นแต่มันปวดท้องจีเก็บปวดท้องก็เจอวันจอกวันชั่วต้องมองเทียจีนตัวตรงนู้อยู่ซังตัวมูว่าเขาหรือว่าละวันหลุดเราชัวตัวชอเทียนในตัวกือตื้อเจ้าจีรอใส่ตัวละมั่วตัวละเขาอยู่สังเปียตันทออีปวยยาจ้าเตตั้มังนอตาตัวเหลือฟังเจเหลือฟังเตี๋ยเป้าเกล่ะเตี๋ยโอ้ขอจังเตี๋ยเตตั้มังนอยอลีนอขอจังเตี๋ยละตัวจุดออกใส่ตัวนอยิ่งใหญ่ตัวหนึ่งเชี่ยลีเหี้ยเทเชี่ยเพ่เจเท่านอเหลือฟังเตี๋ยเจกินชาเตเทตัวอาจูเทอยู่สังเติบละลำมูเทหายตัวอยู่สังหาเตี๋ยไม่ตู้ท้อจีว่ากุนเต่าก็ชารอละเตี๋ยชีก็จีจีเนาะอยู่ตัวจะมองอย่าจีจ่อเตี๋ยจีจีเนาะก็อยู่ตัวอวลีนอตัวจะมองแต่ดอกเกลี่ก็จวดตัวจีตัวนั่งอวเพ่ดูก็ซื้อก็จีจีเนาะอยู่ตัวจะเนี่ยจีเป็ดสังว่าตัวเลยจีจ่อเกจ่อเนี่ยเนาะนู่นน่ะกูอยากจะจ่อเกด้าพูดดูก็อีชอเตี๋ยชีทอดเจียมัวโจอ้อเลยนะจ่อก็อยู่ยาตัวยาชัวโจละยาเจียมัวโจอ้อเตี๋ยเตี๋ยโจกูอยากจะจ่อเกด้าพูดดูก็เลยนะเขาหน้าอยู่ซังเตียนจอดรถอ้อไปตุชัวโอจิโตตัวแล้ววัวจะจวนเลยเตียนตาเตจีแกแล้วจะเจริญเขียปีปีปลอปลอลาตุเด่นจะจบชาปวดตีจะเจริญจ่อก้าเลยเหลือฟังที่เลี้ยมตุนชายนัดเดอร์แกเหลือฟังที่เลี้ยจ่อตุนชายเกาจีนแต่นอแกหนังเที่ยงเกิดโตเกเตอร์แล้วถ้าเชิญนอจะชัวกูตัวละอ้อไปลังเหลือฟังแล้วเตี้ยจะโตเกย์ยันใจจ่อก็ละจะพวนโตเลยเจริญชอเราจะรับปนเอาหน้าตุนชายกู้กัวเกอเตี่ยชินกู้ที่เราหนึ่งจีหังขอหนึ่งจีอุลุเชลีเฮียเชียเพย์ดีนอวิญญาณหนึ่งจีในนู่นนั่งเทเลจงในนอปวดเท้าจะยาวเราหมดจะตันตุนอยิ่งชีจะเกจจอนเย่เจลุเชียเถอะนอในตุโตเชียตุนจีในจีปอกาอยู่อุจาร์เตอเจแล้วจะเจอมอเป้ตุนเองเพย์นั่นจีว่าได้วัวควรและจีเลนตาจะหมดจอเราจะปอตีอินดาต่อรูปตีเจแล้วจะจะหมดฟงหรือฟังเทียจะหายตัวเลยเดียในเป้ตุนนังนอนในลำอ้วนนังเชียเพเชียจิงยาวัดตรงหนึ่งเดียเต้จิงเนี่ยในหนังจูในเต้อย่างกูในหมดจอดาเต้หล่อเลยย้อนจูในตีอย่างกูตอนในยอดตกสนนังนั้นในรูเชลี่เหียดเจียนชาโทละในยังเหมือนมุญยอกาตาในรูจีนะในยังเหมือนมุญยอกาตาในรูจีตรงดาเต้เอ็งในมาเล่นมุตโตมุเทอเทียเทอเถือเดียตอนเต้นอก่อนเน่อยู่ตลอดวันหนึ่งรงสื่อเตสื่อเฉาเทียทอเหลือฟังหายตันทรีนอซื้อจะเลือกเทียจะตีลงเทียจอกาลเจยังเหลือต่ออ้อเป็นหุ่นตัวต่อกาจิตทอเหลือฟังเทียจอกาลว่าเราเจละ
chỉ tuần sai đó nó nếu cứ vậy tuần sai tròn sai chua cho nhẹ được xứ nữa na chỉ thằng nó chỉ tuột ta nếu cứ lo với tuần sai tròn sai chua mới mỏ tê liệt hàng lợi ว่าจะเนื้อสัมบูชัวปอนเนี่ยจะกล้าหายตัวเนื้อที่เป็นชายนู่นน้อกูที่จอดตัวกัดจีเรามันจอดกูย้อนละมากัดจียัยตัวเนื้อเชลี่เหี้ยหางเนอกูจอดกัดจีเรามันหายปลอกหางตัวเราหนอนะมากัดจียังจุดโตเกอร์เสียไอจินเต้ตอนเต้น้อเจตัวจะรู้จะนู่นยงเออกูมันเทียเทียเทือละเดี๋ยวสิกัดจียัยตัวเนื้อเชลี่เหี้ยตัวหนึ่งปอนจอดชัวมากัดจียอป้องหมดจนจียงรู้เต้รู้เธอก็ลัวเตออยู่มั่งก็จีหลีมั่งก็จีชอบอีหลุนจีก็จีแต่เก็บเพ่เก็บจีจงนั่นอยู่กูเห็นจะลัวเตอหมดตาเดี๋ยวตอนเต้นอ่ะเช่ก็จีป่วยอยู่ทอดวันหนึ่งจงซื้อไอ้ก็ย้อนเนี่ยมั่งย้อนยังเหมือนวัวลุนนั่งตัวเชี่ยนจะคือนอคือเฮาไอ้หลงนั่นก็เนี่ยหมู่หลงนอจีก็เนี่ยอยู่จีรออุ้มบ่ชดก็อีจงจีน่ะนะแต่กี่ลันเตอจะตุนใช้จะจีรอเนี่ยก็ว่าเก่งก็เนี่ยที่เราป่าวเดี๋ยวเขาจังเตี้ยจะเนี่ยจีอาตุตัวนี่เนี่ยละตาช่วยเนี่ยจีจุดเตี้ยแต่เนี่ยป่าวเลยเนี่ยจีสาหัสสุดจะลูกเชี่ยที่เต่าทอเราจะต่อกาตุนชายเนี่ยจีลูกเชี่ยจะเนี่ยกูเอชี่ยมวยจีละเนี่ยกูมวยตุตุนจัววันนี้จะจอนเนี่ยเตี้ยต่อกาหนาเนี่ยกูเราวันนั่งจะชิลูเลยเตี้ยเขาเนี่ยเรียนแต่เรื่องฟังจะเนี่ยกูจะเนี่ยนู่เต่าเกมป้าที่นั่งอีกคอทุกอีกคอไอ้ยาเล่นอีจงเนี่ยจีก็ได้หนึ่งจ้าตูนอมอถาเราหมดจงเชมันเต็มจีไอ้กูมาเล่นบ้าดัวจ้าเชียนตูเชียตอนเต้นอเราถามจวนจีเราไปเชิดต้มน้องไอ้เจ้าเชียในจงน้องเชิดไอ้กูยินจีจักเกอน้องเป็นยังจงเตียไอ้เป็นมาชิดจักป้ากงจวนจียันในตูเชียกูอยู่เราตอนเต้นอเชิดยังจงกูจงตอนนะ